โอ้ ผู้ใหญ่ใจดีเพิ่นให้มา ว่าบักใหญ่เลย เดวิด เดวิด ไปกันหัวหมูหน่อย เดวิด ได้เลย นี่นะ ป๊าดเถอะ หัวก็มี ขาก็มี เดวิดเป็นลูกดังพูด เดี๋ยวจะเอาขาบ่ ขาบ่ โอ้ ขาจิ เดวิดทำดีๆหน่อย เดวิด โอ้ จักโลแล้วอันนี้เนาะ 10 โลบ่เนี่ย แล้วเราเอาลิ้นก่อน เอาลิ้นเราหมู เราลิ้นเด้อ เออ เราหมู หมูพันหนึ่ง สองแล้ว ป๊าดโธ่ โธ่ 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 พูดน่ะ เอ้ย ลิ้น ขอบคุณผู้ใหญ่ใจดีเพิ่นให้มา อันนี้ลิ้น เฮ็ดหยังละบาดนี่ ไปย่าง เอาหูแล้วบ่ หูหมู อันนี้หางเลย ครับ ของหู ของหู โอ้ นี่หางหมู หูหมู เอ้ย หูหมูพุ้นน่ะ คือหูน้อยแท้ หูหมู คือบ่ส่ำหูงัวนะ ว่าหูเลยหด ต้มกินแจ่ว ย่างกินแจ่ว คักแล้วเนี่ย แซ่บแล้ว ย่าง บ่ย่างกับผัก เอาไหม เผ็ด ย่างเอา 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 ยังไงนะ ปั่นพูดกันแล้วบาดนี้ โอ้ หมู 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 ยัดใส่ตู้เย็นบาดนี้ ป๊าด พุ้นน่ะ อันนี้กำลังจะพูดกันนะครับ ไม่ได้พูดน้อย พูดใหญ่ กินบ่เบิด ไม่เป็นไร หูหมู หัวหมู แบ่งกันมาครับ มื้อนี้สิได้มาต้ม ต้มใส่ซอสนี่แหละ กินแจ่วส้มๆ นะครับ อันนี้หาง แต่หางนี่ก็อิ่มแล้ว อันนี้ลิ้นครับนี่ อันนี้ลิ้น ลิ้นนี่เอาไว้เฮ็ดก้อยก็แซ่บเลยครับ ลิ้นหมู อันนี้ก็เอิ้นต้มซุปหางหมู นี่ก็บ่ซุปหอมแล้วนะครับ ต้มจิ้มน้ำจิ้มเผ็ดส้มๆ ดีกว่า อันนี้หัวหมูนี่ครับ ได้มาครึ่งหนึ่ง หลายเติบนะครับนี่ สิได้แล่เนื้อ ต้มแต่พอกินส่ำนั้นนะครับ ถ้าต้มหมดนี่แล้วมันกินบ่ทันเนี่ย ก็สิเป็นแนวใหม่นะครับ แล่เนื้อ แล่เนื้อ แล่หนังออกจากกระดูกก่อน แล้วสิต้มใส่ซอส จิ้มน้ำจิ้ม แล่เนื้อ แล่หนังออกจากกระดูกกันบาดนี้ สิได้ต้ม จิ้มน้ำจิ้ม หรือบ่ได้สุกคักปานใดดอก เจ้าลวกมาซื่อ หมูมันก็มันหลายเนาะครับเนาะ มีแล่ไว้ ตะผัด ตะต้มจิ้มแจ่วมื้อหน้า แต่กระดูกนี่ก็ต้มกินบ่เบิดแล้วครับมื้อนี้ พุ้นน่ะ ใส่อันนี้ไว้จะกินมื้อหน้าครับ กะว่าสิต้มแต่กระดูกกินแต่ละมื้อนี่ เนื้ออยู่หัวนี่ก็หลายเลยครับ บ่แม่นน้อยๆ เนื้อล้วนๆ เนี่ย ต้มหัวกระดูกนี่ก็พอแฮงแล้ว นี่เนื้อ เนื้อนี่ก็แล่เอาไว้ ไปตะผัด ไปตะย่าง ไปตะอบนี่ก็ โอ้ สุดยอดทั้งนั้นล่ะครับ ที่เนื้อก็เต็มละ ที่เหลือบาดนี่ นั่นนี่หาง อันนี้ลิ้น ต้มส่ำนี่ก็พอกินแล้วครับนี่ ต้มแต่กระดูกนี่ ต้มกระดูกครับ ต้มใส่ซอส เดี๋ยวปรับกล้องแป๊บนึงครับ ซูมยากจักหน่อย ใส่ซอสธรรมดานี่แหละครับ ใส่เบิดขวดเลยซอสนี่ ต้มจิ้มแจ่ว บ่ใส่หยังเลย ใส่แต่ซอสอย่างเดียว รสชาติจักสิเป็นจั่งใด แต่ซอสอย่างเดียวครับ รอชิมนำกันนะครับเด้อ